아, 그렇다고 뭐 1분, 2분 이렇게 숨을 안 쉰다고 죽진 않아. 2분 동안 안 쉰다 그랬죠? 세포가 조금씩 아니, 죽어가는 사람마다 뇌 세포에 약간 영향을 아니 저 주고. 방송에서 그랬잖아요. 2분 동안 어. 수면 아니 그 사람들이 있어. 그런 사람이 있잖아요. 아니, 이분은 안 2분 동안 수면 있어요. 전에 오셨던 분 있어요. 남양주에서 오신 분 사람이 안 양동. 죽어요? 그러니까 그게 많다는 그게 이 차이가 뭐냐면요. 우리가 있을 때는 대사가 활발해서 에너지를 많이 필요하지만 잘 때는 응. 그렇게 많이 필요하지 않잖아요. 한 응. 6, 70%만 있어도 이게 활동을 안 하니까 그래서 그나마 우리가 살아있는 거죠. 제 친구 아버지도 주무시다 돌아가셨어요. 그러니까 네. 뭐 어떻게? 그러니까 도전사. 주무시다가 이유 없이. 아, 주무시다가? 제 후배가 30대 중반에 혼자 자취하다가 그 동생이 만나기로 했는데 안 나와서 전화했더니 안 받으니까 집에 갔더니 자다가 죽었죠. 총각인데 걔가 살이 막 이렇게 아, 쭉 쪘어. 수면 무호흡. 그 거북이, 어. 그 가수 그치. 거북이, 그다음에 또 누구지? 김용건? 맞아요, 김영권 김영권. 개그맨. 김영구는 사우나에서 죽었는데? 심근경색으로 갔잖아. 네. 그 사우나 이 안에서. 심근경색이 일어나는 이유들이 보면 이 계속적으로 그 혈관 자다가 심근경색이 나타나는 경우도 있어요. 심근경색이 다른 게 아니고 네. 혈관에서 이렇게 그 심장으로 가는 길이 막힌 거잖아요. 그래서 심장 근육에 에너지 공급이 안 되니까 심장 근육이 여기가 그 수도관을 생각해 보면 수도관에 찌꺼기가 다 붙어 있어요. 그냥 우리 그냥 그대로 살아요. 근데 그거를 확 때린다거나 뭔가 충격이 가해지면 거기서 떨어지면서 이렇게 조각이 떨어져 나오잖아요. 그때 이제 자다가 갑자기 혈관 운동이 막 그 급격하게 왔다 갔다 할 때 그 찌꺼기가 떨어져 나가면서 잘못하면은 그 큰 구멍을 막으면 이제 가는 거고 작은 구멍을 막으면은 이제 그 부분에 이런 문제들이 생기는 거고. 그래서 그 이 혈전에 대해서 되게 우리 위험하게 생각하잖아요. 그런 것들이 자다가 생겨버리면 내가 감지를 못하고 옆 사람도 그거를 인지를 하지 못하기 때문에 그냥 가는 거지. 그게 뇌로 가면 뇌경색이고. 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다. 앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹